อะอาน้อยตื่นแต่เช้าเดินตรวจงานที่สองแปลงสำเร็จเสร็จสิ้น พร้อมที่จะปลุกสร้างเฮือนเป็นที่เรียบร้อย จากปากน้องอะอาย กราบทักทายสบายดีเอฟซีทุกๆ คน เอฟซีทุกๆ ท่าน มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารการเคลื่อนไหว เอาเดิกๆ ดื่นๆ เอาตั้งแต่เช้าๆ ในขณะที่ทุกคนกำลังนอนละเมอเพ้อฝัน น้องอะอาย สกุณาพร เด็กน้อยอายุ 12 ปี ซึ่งเป็นนางเอกประจำวงหมอลำดัง ได้ตื่นแต่เช้าตั้งแต่ 6 โมงเช้า เข้าไปตรวจการตรวจงาน ตรวจที่สองแปลงที่หาก็ซื้อมาใหม่ๆ หมาดๆ ในช่วงเดือนก่อน ท่านผู้ชมเนาะ น้องอะอายก็ได้ให้พวกเฮาฮู้ ได้ให้พวกเฮาเห็นที่ที่น้องอะอายกับย่าลำซื้อมา และช่วงหลังนั้นเห็นย่าลำไปถ่ายกำลังใช้รถเกด กำลังใช้รถดรัมเนาะ มาขุดมาจก มาปรับเอาดินมาถม ปัจจุบันนี้เห็นโครงสร้างออกมาเป็นที่เรียบร้อย รถเกดก็เกดให้มันเป็นระเบียบเรียบร้อย หน้างานก็สูงเพียงกับเส้นทางเป็นที่เรียบร้อย แล้วก็มีบางส่วนจกเฮ็ดเป็นหนองปลา ลักษณะคือบ้านสวน ท่านผู้ชมเนาะ แล้วน้องอะอายก็ได้มาตอบบางคอมเมนต์ว่า ปู่ไปอยู่ไส น้องอายก็ว่าปู่ก็อยู่นี่แหละ ปู่ก็อยู่นำกันนี่แหละ ว่าซั่นเด้ แล้วก็ดินของน้องอะอายซื้อนั่นบ่ได้ว่าอยู่โดดเดี่ยว ก็ยังมีของญาติพี่น้องซื้อร่วมกัน อยู่ใกล้เคียงกัน ท่านผู้ชม น้องอะอายได้อธิบายตื่มว่า ปัจจุบันนี้ปรับที่เป็นที่เรียบร้อยแล้ว จกหนองปลาเป็นที่เรียบร้อยแล้ว สระปลาหั้นน่ะ พร้อมที่จะปลุกสร้างเฮือนแล้ว น้องอะอายเว้าแบบนี้ขึ้นมา เจเบาลาวก็คิดพ้อเลยว่า หรือว่าน้องอะอายต่อนี้ไป น้องอะอายจะเก็บเงินเริ่มตั้งหลักปักฐานเสาบ้านเป็นที่เรียบร้อยแล้วหรือยัง ท่านผู้ชม เด็กน้อยคนนี้แนวคิดบ่ธรรมดา ทีแรกเจเบาลาวก็คิดว่า เออ จะถมที่ไว้ อันน่ะ ขุดสระปลาไว้ ขุดหนองปลาไว้ อีก 2-3 ปี หาเงินได้จักก้อนหนึ่งจึงจะลงมือปลุก ลงมือสร้างซั่นดอก เนาะ หรือว่าน้องอะอายจะเฮ็ดแบบลักษณะคือพ่อนก พงศกรบ่ มีน้อยก็ถอกไปตามน้อย ให้เขาลงมือเฮ็ดไปซะก่อน แบบถอกเป็นงวดเป็นงวด อาศัยจักปี 2 ปี 3 ปี จึงสร้างแล้วแบบนี้บ่ มันจะดีกว่าบ่ว่า 3 ปีแล้วก็บ้านแล้ว จะดีกว่าบ่อีก 2 ปีทอนเงินได้ อีก 3 ปีทอนเงินได้ แล้วจึงมาเฮ็ดบาดเดียวเลย มันจะยากบ่ เฮือนซานบ้านซองจะอยู่มันยาก อีก 3 ปีเฮาแล้ว อีก 3 ปีเฮาจึงลงมือ มันต่างกันได้ ท่านผู้ชมเนาะ เออ เด็กน้อยคนนี้บ่ธรรมดา ท่านผู้ชมเอ้ย เป็นคนที่มีแนวคิดจิตใจ เป็นแบบผู้ใหญ่ ท่านผู้ชม คิดการไกล ชั่วโมงที่เฮานอน นางลุกขึ้นมาถ่ายคอกถ่ายคลิปด้วยตัวนางเอง พาพวกเฮาไปเบิ่งที่ คิดว่าที่ที่นางซื้อ น่าจะอยู่หม่องที่นางไปนอน เฮือนพี่เฮือนน้องเฮือนญาตินั่นแหละ ท่านผู้ชมเนาะ เออ ได้เรื่องที่งาม ถมดัดแปลงแก้ไข งามเกลี้ยงอ่องต่องอยู่ ท่านผู้ชมเอ้ย หลังจากที่น้องอะอายเคลื่อนไหวถ่ายวิดีโอแบบนั้นโพสต์ลง อันน่ะ ทั้งเพจส่วนตัวของน้อง อ้า คนเข้าไปกดไลค์ ท่านผู้ชมเอ้ย 5,000 กว่าครั้ง คนไปกดไลค์ 5,000 กว่า คนไปกดแชร์ 200 กว่า แต่ปัจจุบันนี้ในขณะที่เจเบาลาวกำลังเฮ็ดคลิปอยู่ คนเข้าไปชมคลิปน้องอะอาย อยู่ทั้งเพจส่วนตัวนะ 53,300 กว่ายอดวิวไปแล้ว โอ้โห จะ 7 โมงแล้วนะคะ เออ จักโมงละ ตอนนี้เราก็มาดูที่ที่ซื้อไว้นะคะ นี่นะคะ ที่ของอีหล่ากะประมาณ 1 ไร่นะคะ อันนี้ก็ขุดสระเรียบร้อยแล้ว เหลือแค่สร้างเฮือนจ้า นู่นปู่อยู่นู่นนะคะ แม่ๆ คนไหนถามหาปู่ ปู่ยังอยู่กับอีหล่าอยู่นะคะ นี่ ขุดสระแล้วเด้อจ้า อันนี้เป็นที่ของอีหล่านะคะ แถวนี้ แต่ว่าตรงนี้นี่จะเป็นที่ของยายยุ่น ยายยุ่นซื้อด้วยกันค่ะ จริงที่ตรงนี้จะเป็น 2 ไร่ ก็เลย แบ่งกันคนละไร่ค่ะ บรรยากาศดีมากเลยค่ะ ขอบคุณพ่อๆ แม่ๆ ที่สนับสนุนอีหล่ามาตลอดนะคะ ตอนนี้อีหล่าได้ซื้อที่แล้วนะคะ บ๊ายบาย ถ้ามันเป็นแบบนี้คือข้อยอยากสนับสนุนให้น้องอ๊ะอายถ่ายคลิปตนเองลงทั้งคลิปรีล น้องคงจะได้รายรับเพิ่มอีกหนึ่งช่องทางท่านผู้ชม ถ้าเป็นไปได้ได๋ สนับสนุนให้ย่าลำนี่ถ่ายคลิปของน้องอ๊ะอายลงคลิปรีลลงตลอด อาจจะได้เงินหลายช่องทางเนาะ ครอบครัวของน้องอาจจะมีรายรับเพิ่มขึ้นอีกหนึ่งช่องทางท่านผู้ชมเนาะ บ่ว่าจะเฟซบุ๊ก คลิปรีล ค่าโต มาลัย ให้มันได้จักสามสี่ช่องทางไปเลย มันน่าจะผลดี น้องอ๊ะอายคงจะฤดูกาลเดียว คงจะมีเงินสร้างบ้านสร้างเฮือนเป็นแท้แน่นอนท่านผู้ชมเนาะ เดี๋ยวเจบ่าวลาวจะไปอ่านคำคิดคำเห็นของบรรดาเอฟซีแฟนคลับ ที่เขามีคำคิดคำเห็นต่อเหตุการณ์นี้ เขาสิคิดแนวใด ท่านผู้ชมไปฟังกันเลย หลานสาวลุงใหญ่ของแท้ สุดยอดมากครับ ว่าซั่นเด้ เก่งสุดๆ ลูกพ่อนก เก่งมาก ตัวเล็ก ว่าซั่นเด้ น่ารักมากลูกสาว ขอให้ปังๆ ตลอดไปนะคะ ยินดีกับทุกความสำเร็จของเอื้อยเด้อจ้า เอื้อยเก่งมาก ว่าซั่น ผู้นี้เป็นไผน้อ เก่งมากลูก เก่งแท้ มาอย่างนี้ เก่งแท้เพื่อน ว่าซั่น ยินดีด้วยครับ น่าจะเป็นหมู่ของน้องอ๊ะอาย ที่ของน้องอ๊ะอายเหรอคะแม่ คิดว่าที่ใคร โอ้ บางคนยังบ่ฮู้เป็นที่ของน้องอ๊ะอายเองเด้อ ซื้อทั้งหมดนี่น่าจะเป็นสามแปลงแล้ว แต่ว่าสองแปลงนี่เป็นสองแปลงข้างล่าสุดอยู่ติดกันเนาะ เก่งมากจ้า ว่าซั่น เก่งมากครับ อีหล่า หนูมาไกลมากจริงๆ ลูก เก่งครับ อีหล่า อีหล่า มันหยังว่า เก่งครับ อีหล่าน้อย อีหล่าน้อยก็มาตอบว่า ขอบคุณจ้า ว่าซั่นเด้ อันนี้คือเอฟซีแฟนคลับส่วนใหญ่แล้วก็เว้าในทางเดียวกัน คือเก่งมากลูกพ่อนก ว่าซั่นท่านผู้ชม แล้วพ่อๆ แม่ๆ เอฟซีเด้ คือน้องอ๊ะอายพร้อมแล้วที่จะปลูกสร้างตั้งเสาเฮือน พ่อๆ แม่ๆ พร้อมแล้วหรือยัง ถ้าพร้อมแล้วก็พากันช่วยสนับสนุนน้องอ๊ะอายแด่ โดยการโอนเงินไปให้มาลัยน้องอ๊ะอายแต่ละคืนแต่ละคืน คือให้น้องอ๊ะอายมีมาลัยเพิ่มขึ้นจากเดิมท่านผู้ชม จากเดิมเนี่ยก็มีทุกคืน แต่ว่าแต่ละคืนก็เป็นใบสีเขียวๆ อยากให้เปลี่ยนมาเป็นใบสีแดงๆ ได้บ่ อย่างต่ำคือมื้อหนึ่งคืนหนึ่งเนี่ยให้บ่หลุด 10,000 คะแนนได้บ่ท่านผู้ชม ถ้าคืนหนึ่งบ่ต่ำกว่า 10,000 คะแนน เจบ่าวลาวคิดว่าปีหนึ่งน้องอ๊ะอายสามารถปลูกสร้างบ้านได้เป็นแท้แน่นอนท่านผู้ชมเนาะ คลิปนี้เอามาฝากมาต้อนกันเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์ กดไลค์ไปหลายๆ ถ้าอยากสนับสนุนตัวน้องอ๊ะอาย เพื่อเป็นการบอกข่าวป่าวประกาศให้บรรดาเอฟซีแฟนคลับน้องอ๊ะอายทั่วมุมโลกได้รับได้ฮู้ว่าปัจจุบันนี้น้องอ๊ะอายพร้อมแล้วที่จะปลูกสร้างเฮือนเนาะ เพื่อว่ากลุ่มคนเหล่านั้นเขารับฮู้แล้วเขาอยากซัพพอร์ต โอนเงินมาลัยมาช่วยน้องอ๊ะอายหลายๆ เด้อเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นส่งมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี